ޢިއްފަތްތެރިކަމާ ލަދުވެތިކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ދެއްވާފައިވާ ވަރަށް ބޮޑު ދެ ނިޢުމަތް. އެ ދެ ނިޢުމަތަށް ތިބާ ފަރުވާތެރިވެއްޖެނަމަ، ތިބާޔަށް ސުވަރުގެ ޙައްޤުވެގެންދޭ. އެ ދެ ނިޢުމަތަށް ތިބާ އިހުމާލުކޮށްފި ކަމުގަ ވާނަމަ، ތިބާޔަށް ނަރަކަ ޙައްޤުވެގެންދޭ. ލޮބުވެތި އުޚްތުންނޭ، ތިބާގެ ޢިއްފަތްތެރިކަމާ ލަދުވެތިކަން ގެއްލިދާ ފަދަ ގޮތަކަށް ތިބާގެ ހެދުން އެޅުމާ އަޚްލާޤާ އުޅުން ބަހައްޓަނީ ކީއްވެގެންތަ؟ އިސްލާމް ދީނުގަ ތިބާއަށް ދީފައިވާ މަޤާމަކީ ރައްކާތެރިކުރެވިފައިވާ މުތެއްގެ މަޤާމު. ސުވަރުގޭގެ ބަދަލުގަ ނަރަކަޔަށް ތިބާ އެދި ގޮވަނީތަ؟ ތިބާގެ ނަފްސާމެދު ވިސްނާލައްވާ.